慢慢來，莫噭著。 什麼？哇，風車个茶水真个當好啉。 好好，𠊎還愛。 拜託，細哥啊，你啉地久杯啦，留等分後背來个人好無啊？細哥，行遽兜好無？ 做毋得，𠊎肚屎都在抗議啦。 好啦，恁樣到頭前歇睏一下，食東西啦。 很好，𠊎先到頭前等哦。 哈哈，諾諾，遽兜來哦！ 好好，航班就變咧，乜歇睏下啦。 講个乜係。 做得食吂啦？ 做得無？ 好啊，食東西咧。 還讚無？ 還有毋係咧。 𠊎來去拈樵，浮滾水。 𠊎負責㧡水。該細哥，你負責摘青菜、煮青菜湯。 著咧，𠊎負責掌好恁呢个東西，毋好分狗貓偷食。 好啦，細哥，你絕對會掌好啊！ 無問題，安心，包在𠊎身項。好好食哦。 哈，今晡日天時還好。 著啊，這種个天時最適合野餐呢。細姑，你仰全部食淨淨啊？𠊎摎農農都還吂食呢。 失禮啦，因為忒好食咧，無注意到就食淨淨咧。 唉，算咧，恁呢乜應該出發咧。嘿，你兜行遽兜啦，就會到烏龍村咧。 𠊎無力咧，還枵哦。 唉，無力咧。 𠊎行毋贏咧啦。 歹勢啦，都係𠊎毋好。有咧。 你愛仰仔就著咧。 拜託啊，你擺莫過恁樣咧。會到咧。嘿，你好，嘿，你好，大家好。你兜係麼儕？ 𠊎係帥牯，這係𠊎个伴，好好摎農農。 哦，佢兩儕仰般咧？ 哦，佢兜肚屎枵，行毋贏咧。 𠊎安到寶寶，阿爸係村長，屋下有當多好食个哦。你兜使得跈𠊎來啦！ 真緊哦，該實在當承蒙呢。你忒客氣咧。啊，總算食飽咧。 又恢復體力咧，村長伯伯，承蒙你兜。 毋使客氣，你兜都食到。 很好食。 會食細福，會食細福，盡量食，還有盡多。 啊，細牯，食還慢點啦。𠊎肚屎。 山牯，你仰般形啊？ 𠊎肚屎當艱苦。 煞兜，煞兜去喊先生來。 好。 山牯，你有仰般 無？𠊎肚屎當艱苦。 哈哈，這正經係好機會。 這麼个情形啊？ 食咧，食咧，𠊎愛食咧！係麼儕摎食咧食淨淨。 阿爸，阿爸！ 嘿嘿，看𠊎厲害！ 食咧，𠊎還好多食咧！ 阿爸，阿爸！ 寶寶，你無仰般形吼？ 阿爸做麼个變做恁樣啊？ 單淨看你兩儕係毋罅个，毋過山牯佢。 這下仰結煞？ 食咧，食咧！食咧，食咧！ 分𠊎咧，分𠊎！ 毋分！ 分𠊎！ 毋分！ 先生。 無事情，靠𠊎个，佢實係食忒多，食忒遽。這下無事情咧。 山牯，你真做得啊！ 𠊎兜需要你个𢯭手。 阿爸！ 等等啊，山牯你去，有你个心哩。 山牯，你來對付魔獸。 這𠊎做毋得，𠊎。靠𠊎 啊，𠊎毋敢看咧！ 山牯，加油啊！ 哈哈，山牯根本毋係𠊎對手。 分𠊎咧啦！ 走開！ 山牯，用補鈣拳！ 該係麼个？ 該係補鈣拳。 係最強个。 跟𠊎來，跟𠊎來！ 嘿，遙控器放𠊎！ 啊，慘了！ 還分𠊎！還分𠊎！ 山牯加油！ 分𠊎！分𠊎！ 阿爸！實在承蒙你兜，救𠊎兜个村莊。還好承蒙你補該件大師師姑。 師姑，你係大英雄。 無麼个啦。 欸，師姑，你食還慢兜啦。 記得，愛留兜分別人好無啊？你摎師姑講了麼个？仰般師姑會忽然間變勇敢啊？ 𠊎摎師姑講，係愛摎毛球打橫，村民就會請佢食當大碗个仙草冰。 原來恁樣啊！